지리산 계곡은 이처럼 물이 굉장히 맑습니다. 완전 지금 물이 엄청 맑습니다. 굉장합니다. 시원하니 끝내줍니다. 시원해서 지금. 완전 어둡습니다. 계곡이라서. 와, 이렇게 어둡다. 여기는 지리산 속에 완전 계곡이라서 깜깜합니다. 지금은 제가 휴대폰 불빛을 켜는데
아, 휴대폰에는 이게 별이 안 나오네. 별이 안 나오네요. 아, 깜깜합니다. 지금 현재 스텔스 차박을 하고 있습니다. 문을 열면 이렇게 완전 스텔스 차박을 현재 하고 있습니다. 완전 깜깜합니다. 엄마가 소개만 했을 때지 자기 책임만. 와, 진짜 물 맑다. 여기가 산 정상 부근임에도 불구하고 지금 있는 곳이 거의 산, 일반적으로 말하면은 낮은 산 정도 되면은 완전 정상 부근이거든요. 그럼에도 불구하고 와, 물 수량도 굉장히 많고 뭐 오염원이 없으니까 물은 깨끗한 거는 뭐 두말하면 잔소리죠. 아, 기온이 춥습니다. 지금 현재 여기는 기온이 추워요. 벌써